కవిత శీర్షిక కణంతో ప్రేమలో పడ్డాను. రచన మంజులా భానురి. కణంలోకి తొంగి చూడ బ్రహ్మాండంబు గోచరించే, కణమయమైన తనువు కనవశమై పరవశించే. ఎప్పుడు పుట్టావో, ఎక్కడ పెరిగావో, ఎలా పరిణామం చెందావో, ఎన్ని ఒడుదుడుకులు ఎదుర్కొన్నావో, ఎంత పరిపక్వత పొందావో, ఏ వాయువులను వశపరుచుకున్నావో, ఏ జలాలను జత చేసుకున్నావో, ఏ ధాతువులను దాచుకున్నావో, ఏ మూలకాలను ముడివేసుకున్నావో, ఎలా ఒక్కరి నుండి సంఘాలుగా రూపుదిద్దుకున్నావో, ఇప్పటికీ ఎప్పటికీ నీ ఒక నిర్భేద్య రహస్య గుడ్యానివే. నేటిదా నీ ఉనికి కోటాను కోట్ల ఏళ్ల నాటిది. సాహోరే నీ ఉనికి యుగాంతాల దాకా, నీ ఖ్యాతి దిగంతాల దాకా. శ్వాస చలనంలో నీవే, రుధిర గమనంలో నీవే, మెదడు వడిలో నీవే, గుండె సడిలో నీవే, శుక్రవాహినిలో నీవే, అండోత్పత్తిలో నీవే, పిండోద్భవంలో నీవే, చర్మ స్పర్శలో నీవే, కన్నీరు స్రవించేది నీవే, ఘర్మజలం వెలువరించేది నీవే. ఆనందం, ఆక్రోశం, ఆవేశం, ఆక్రందన, ఉత్తేజం, ఉల్లాసం, ఉత్సాహం, ఉన్మాదం, భావన, బాధ, బెరుకు, బిడియం, రాగద్వేషాలు, అన్ని స్పందనలు నీ ప్రేరణ వల్లే. నీవు లేక జగతికి జీవకళ ఏది? ఎన్ని ప్రయత్నాల సాఫల్యమో నీవు ఇంతటి సంక్లిష్టతను సంతరించుకున్నావు. కోటి చర్యలకు ఆలవాలం నీవు. ప్రతి చర్య తన దారిలో సాగిపోతుంది, మరో చర్యకు అడ్డురాదు. ఎంతటి నిబద్ధత నీది! పంచభూతములను నీలో పదిలపరుచుకుని ఎంతో పవిత్రత పొందావు. నీ అంతరాలంలో ఎన్ని నిగూఢ నిక్షేపాలో. నీవు అనుక్షణం కొత్త పాఠం బోధించే పాఠశాలవు. నిన్ను గూర్చి తెలుసుకున్న కొద్దీ నాకేమీ తెలియదనే భావన కలిగించు జ్ఞానరాశివి. అల్పం అనిపిస్తావు, అనంతాన్ని చూపిస్తావు. అనంత విశ్వమనాలా, అంతు తెలియని సముద్రమనాలా, నిన్నెవరితో పోల్చను, ఏ ఉపమానం నీకు సరిసాటి? ఎన్ని పరిశీలనలు చేసినా, ఎన్నెన్నో పరిశోధనలు చేసినా, నిన్ను వెదుకు బాట మరింత దూరమే. తలపులలో నర్తిస్తావు, అలజడినే సృష్టిస్తావు. నిన్ను వర్ణిస్తే స్పందిస్తావు, నిత్య నూతనమై నిలుస్తావు. నేనెవరో కనుగొనమని కవ్విస్తావు, ఊరిస్తావు, ఉసిగొలుపుతావు, ఉక్కిరి బిక్కిరి చేస్తావు. దొరికినట్టే దొరుకుతావు, దొరికావు అనుకునే లోపే అల్లంత దూరాన నిలుస్తావు. నీ అన్వేషణలో ఎన్ని తపనలో, నీ ఆస్వాదనలో ఎన్ని ఆనందాలో, నీ ఆవిష్కరణలో ఎన్ని సంబరాలో, నీ ఊహల లాలనలలో ఎన్ని మధురిమలో, నీ సాక్షాత్కారంలో ఎన్ని అతిశయాలో, నీ పలకరింపులో ఎన్ని పులకరింతలో, నీ తీక్షణ వీక్షణంలో ఎన్ని జలధరింపులో, నీవు దొరకని క్షణాన ఎన్ని నైరాశ్యాలో. నీవు తలపులలో ఉంటే ఆహ్లాదం, నిన్ను పట్టించుకోకపోతే ఆవేదన, నీ అంతు చిక్కకపోతే అసంతృప్తి, నిన్ను మరచిపోతే పశ్చాత్తాపం, జీవితమే శూన్యమన్న అనుభూతి. నీపై నాకెందుకింత అవ్యాజమైన మోహం? నీవే నా సామ్రాజ్యం, నీవే నా సర్వస్వం, నీవే నా సైన్యం, నీవే నా తలపు, నీవే నా బలపు, నీవే నా వేలుపు, నీవే నా గమనం, నీవే నా గమ్యం, నీవే నా కైవల్యం. నీ చుట్టే పరిభ్రమించి, నీ తలపుల్లో ద్రవించి, నీ ధ్యానంలో తరించి, నీ దర్శనానికై తపించి, నీ ఆవిష్కరణే కాంక్షించి, నీలోనే లీనమై కడతేరాలని ఉంది. నీవే నా తనువంతా ఉన్నా ఏమిటి ఈ దోబూచులాట?
నేను నీ శతసహస్ర కోటి రాశినే అయినా నిన్నర్థం చేసుకోవడం ఇంత క్లిష్టమెందుకు? నిన్నర్థం చేసుకోవడానికి నీవు నాలో ఉన్నన్ని జన్మలెత్తాలేమో. పట్టుదల తక్కువైందో, పరిశ్రమ కొరవడిందో, నీవింకా నాకు అందని చందమామవే. నీపై నిన్నే అస్త్రంలా ప్రయోగించి ఇక విశ్రమించక విక్రమిస్తా నిన్ను వెదకు బాటలలో కైవల్య పదంలోకి. స్వస్తి.